খদিজা, জাম্মিলুনি, জাম্মিলুনি, আঁরে এক্কান চাদর জাফাই দিও, বেডশিট জাফাই দিও। ইন্নি খশিতু আলা নাফসি, আঁত্তুন বেশি ভয় লাগের, ডর লাগের, আঁই কেন আর ন বাইচ্চুম ফান লার। আঁরা বেগ্গুনর আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা আল্লাহর পয়গম্বররে সান্ত্বনা দের, কাল্লা ওয়াল্লাহি লা ইউখজিকাল্লাহু আবাদা। না, না, ওগো আল্লাহর হাবিব, আল্লাহ জিন্দেগিত অনরে অসম্মানিত ন গরিবো। কিয়া? অনত্তুন এমন গুণ আছে, এমন চরিত্র আছে, এমন আখলাক আছে, এই আখলাক, এই চরিত্রর মানুষরে আল্লায় কক্ষনো অসম্মানিত ন গরিবো। সুবহানাল্লাহ। তে জিবরাইলে হর, ইকরা, ফরো। আঁরার নবীয়ে হদ্দে, মা আনা বিকারিইন, আমি পড়তে জানি না। জিবরাইল আমিনে আঁরার নবীরে সিনাত বাজাইয়েরে উগ্গা চাপ দিয়ে। উগ্গা চাপ দিয়ে। আবার হর, ইকরা, ফরো। আল্লাহর পয়গম্বর হদ্দে, মা আনা বিকারিইন, আমি পড়তে জানি না। আল্লাহর পয়গম্বররে জিবরাইলে আবার চাপ দিয়ে। আবার হদ্দে, ইকরা, ফরো। আল্লাহর পয়গম্বরে তৃতীয়বার হদ্দে, মা আনা বিকারিইন, আমি পড়তে জানি না। জিবরাইলে আবার তৃতীয়বার চাপ দিয়ে। হ চাপ? কিয়া? সিনাত বাজাইয়েরে চাপ দিয়ে। কোরআনি এলম, হাদিসর এলম যিন আছে, নিজে নিজে ফরি ফণ্ডিত নয়। আরেকজন জানে দে ইবার সিনাত্তুন এলম ইন ট্রান্সফার অওয়া ফরে, ইঙ্গিত ইক্কা দিয়ে তো। চাপ কা দিয়ে? এই যে হাগজ ইয়ান, ইয়ানর আরেক্কান যদি ফটোকপি বাইর গইত্তো চাইলে, ওই ডেডি যাই ফটোস্টেট মেশিন আছে দে, ইবার মইধ্যে দি যেত্তান গরি চাপ দিবো, এডে লেহা যিন আছে ইন, ইতে তলদি সাদা হাগজ এক্কান দি দি আর উডি ন যাইবো? ন মাতর। ইয়ানও কঠিন হতা অইয়ে ন? উডি যে, শুধু লেহা উডিবো দে না, ইতে হাগজ ইয়ান দিয়েরে মাথা মাথা দিয়ে এক্কান চুল ফরিগিয়ে, চুল ইয়ান সকত উডিবো না ন উডিবো? জিবরাইল আমিনে আল্লাহর পয়গম্বররে তিনবার কা চাপ দিল? হদ্দে আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইয্যন্ত যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুল অলরে যত এলম আল্লায় দান গরিগিয়ে, বেগ্গিন জিবরাইলর সিনাত মইধ্যে স্টক আছিল। আঁরার নবীরে ওহী নাজেল গরিবার আগদি জিবরাইলর মাধ্যমে তিন্না চাপ দিয়েরে সমস্ত নবী অলরে যত এলম আল্লায় দান গরিগিয়ে, এলম বেগ্গিন অটোমেটিক জিবরাইলর চাফর মাধ্যমে আঁরার নবীর সিনাত মইধ্যে ট্রান্সফার গরি দিয়ে। উম্মি লকব মাহে আরব মরকজে ইমা। উম্মি লকব মাহে আরব মরকজে ইমা, হর এলম আমল রা তু মুদারি ও মুদিরি। হর এলম আমল রা তু মুদারি ও মুদিরি। একতা কে বওয়াদ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বে মিসল নজিরি। তা মরকজে আলম তুই বে মিসল নজিরি। আদম বসফে মাহশরে যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। জিবরাইল আমিনে যেত্তে তিনবার চাপ দিয়ে, এন আঁরার নবী গরগরাই ফরের। ইকরা বিসমি রাব্বিকাল্লাযী খালাক। খালাকাল ইনসানা মিন আলাক। ইকরা ওয়া রাব্বুকাল আকরামুল্লাযী আল্লামা বিল কলাম। আল্লামাল ইনসানা মা লাম ইয়ালাম। আল্লাহ পাক রব্বুল আলামিন কোরআনর এই প্রথম আয়াত যেত্তে নাজিল অইয়ে, আল্লাহর পয়গম্বর এই আয়াত নাজিল অনর ফরে আতঙ্কিত অই গিয়ই, ডরাই গিয়ই। দুঁরিয়েরে আইস্যে দে আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার হাঁছে। আইয়েরে হদ্দে, ও খদিজা, জাম্মিলুনি, জাম্মিলুনি, আঁরে এক্কান চাদর জাফাই দিও, বেডশিট জাফাই দিও। ইন্নি খশিতু আলা নাফসি, আঁত্তুন বেশি ভয় লাগের, ডর লাগের, আঁই কেন আর ন বাইচ্চুম ফানলার। আঁরা বেগ্গুনর আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা আল্লার পয়গম্বররে সান্ত্বনা দের, কাল্লা ওয়াল্লাহি লা ইউখজিকাল্লাহু আবাদা। না, না, ওগো আল্লার হাবিব, আল্লায় জিন্দেগিত অনরে অসম্মানিত ন গরিবো। কিয়া? অনত্তুন এমন গুণ আছে, এমন চরিত্র আছে, এমন আখলাক আছে, এই আখলাক, এই চরিত্রর মানুষরে আল্লায় কক্ষনো অসম্মানিত ন গরিবো। সুবহানাল্লাহ। এহন হতা অইলদে যে যুগত সমস্ত অফরাধ বেগ্গিন চলের, চুরি, ডাহাতি, সন্ত্রাসী, চাঁদাবাজি, টেন্ডারবাজি, ইন বেগ্গিন চলের। তো আল্লায় ফথম আয়াত নাজিল গইত্যে, এই আরবর অসভ্য জাতি, চুরি ন গরিস, ডাহাতি ন গরিস, সন্ত্রাসী ন গরিস, চাঁদাবাজি ন গরিস, টেন্ডারবাজি ন গরিস, মাল স্টক গরিয়েরে সাধারণ কাস্টমাররে হষ্ট ন দিস, ইন এক্কানও ন হয়। হদ্দে ফরো। ইন্দি গরেদ্দে চুরি, হদ্দে ফরো। গরের ডাহাতি, হদ্দে ফরো। গরের জেনা ব্যভিচার, হদ্দে ফরো। হাইচ্চে না? ন মাতের। বিয়ের মইধ্যে অইন্দর কি? ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم الذي علم بالقلم. علم الإنسان ما لم يعلم. وقال سيدنا رسول الله صلى الله عليه وسلم: اقرأوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة الجنة إلا من أبى. قيل ومن أبى يا رسول الله؟ قال من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া উপজেলাধীন পশ্চিম মাদার্শা রূপনগর দারুস সুন্নাহ মাদ্রাসার সালানা জলসা বার্ষিক সভা জগৎ বিখ্যাত হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ, সমাপনী অধিবেশনের শুরু লগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি, আল্লাহর হাছে শুকর আদায় গরির, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো। যা বয়ান অইয়ে, সামনে অইবো। আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁর ফরফরেই আজিয়ার মাহফিলর সম্মানিত প্রধান অতিথি, অন্তর্বর্তীকালীন সরকারের সাবেক ধর্ম উপদেষ্টা, আন্তর্জাতিক খ্যাতিসম্পন্ন আলেমে দ্বীন, অত্র এলাকার কৃতি সন্তান আল্লামা ডক্টর আফম খালিদ হোসাইন হাফিজাহুল্লাহ তাআলা ওয়া রাআ, তেঁইর অত্যন্ত মূল্যবান বয়ান অইবো। এবং আজিয়ার মাহফিলর সম্মানিত প্রধান আলোচক অধ্যাপক মাহমুদুল হাসান সাহেব দামাত বারাকাতুহুমুল আলিয়ারও গুরুত্বপূর্ণ বয়ান অইবো। আঁই খুব সংক্ষিপ্তভাবে মুখতাসর কিছু হতা হই অনরাত্তুন দোয়া লইবার খিয়াল গরিগি। পবিত্র কোরআনে মজিদর সর্বপ্রথম যে আয়াত্তুন আল্লায় নাজিল গরিগি বন্দার উঅর, এই আয়াত্তুন অনরার সামনে তেলাওয়াত গরিগি। আল্লাহ পাক রব্বুল আলামিন যুগে যুগে যত নবী রসুল দুনিয়ার মইধ্যে ফাটাইয়ে, প্রেরণ গইর্গে, আজ আদম তা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আদম আলাইহিস সালাম অইতে আঁরার নবী ফইয্যন্ত যত নবী রসুলগণ দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুলগণর দাওয়াতর প্রথম পার্ট অইয়ে দে, গুরুত্বপূর্ণ বিষয় অইয়ে দে তৌহিদ। তৌহিদ মানি এডিয়ার শিক্ষক আছে দে তৌহিদ ন। তৌহিদর অর্থ অইয়ে দে একত্ববাদে বিশ্বাসী। আল্লাহ এক দে ইয়ান দিলত মইধ্যে বিশ্বাস রাহন, তারে হয় দে তৌহিদ বা একত্ববাদে বিশ্বাসী। আল্লাহ প্রদত্ত যত অর্ডার বন্দার প্রতি আল্লায় দিয়ে, সবচেয়ে গুরুত্বপূর্ণ অর্ডার অইয়ে দে তৌহিদ। আর আল্লার হাঁছে বন্দার সবচেয়ে নিকৃষ্ট হাজ অইয়ে দে তৌহিদর বিপরীত শিরিক। সমস্ত নবী রসুলগণ বেগ্গুন নিজ নিজ গোত্র, নিজ নিজ জাতির হাঁছে যাই মানুষ অলরে প্রথম নম্বর দাওয়াত দিয়ে দে তৌহিদর দাওয়াত। সমস্ত নবী রসুলগণ যাই নিজ নিজ গোত্রত হইয়ে দে উবুদুল্লাহ। উবুদুল্লাহর শাব্দিক অর্থ অইয়ে দে তুমরা আল্লার ইবাদত গরো। মুফাসসিরিনে কেরাম অলে উবুদুল্লাহর মানি গরেদ্দে আই ওয়াহহিদুহু। এবাদত গরিবা দে ফরে, হার এবাদত গরিবা ইয়ান ঠিক গরিবা দে আগে। আঁই উগ্গুয়া মেসাল দিই। বেড়াইতো যানি, হারত যাইবো ইয়ান ঠিক গরানি আগে। নাস্তা লোয়ানি না মাতর ফরে। ডেইলি বাজারত যাইয়েরে নাস্তা হদিন লই দোয়ানওয়ালাত্তু ফুছার লদ্দে, হারত যাইতাম? তুই হারত যাবি আগে হই, তুই আগে ঠিক ন গরস না? কিয়ল্লা, এক এক দেশ, এক এক ঘরত গেলে এক এক ডইল্যা নাস্তা। অউরত গেলে এক ডইল্যা, বিয়েরত গেলে এক ডইল্যা, ভাইয়েরত গেলে নাস্তা ভাগ নাই নে? এতাল্লাই নাস্তা লোয়ানি দে ফরে, হারত যাইবো ইয়ান ঠিক গরানি আগে। গাড়ি ঠিক গরানি ফরে, হডে যাইবো ইয়ান ঠিক গরানি আগে। টেলিফোন গরি সিএনজি উগ্গুয়া আইস্যে। গাড়িত উইট্যে। ড্রাইভারত্তু ফুছার লদ্দে, আঁরা হারত যাইয়ুম? তুই হারত যাবি ইয়ান তুই ন জানস? এতাল্লাই এবাদত গরানি অইয়ে দে ফরে, হার এবাদত গরিবো ইয়ান ঠিক গরানি আগে, ইয়ানর নাম তৌহিদ, ইয়ানর নাম ইমান। ইমান তাইলে যে হনো আমল আল্লার হাঁছে গ্রহণযোগ্য। ইমান তাইলে যে হনো আমল আল্লার হাঁছে গ্রহণযোগ্য। পাসপোর্ট তাইলে যে হনো দেশর ভিসা লাগে। এহন যদি পাসপোর্ট উদ্দো ন তায়, ভিসা ইবা কারনর বিলত লাগাইত ফারিবো না? ইমান তাইলে বন্দায় ছোঁড়ত্তুনও ছোঁড় যদি আমল গরে, আমল ইয়ানর প্রতিদান সওয়াব বিনিময় আল্লায় দিবো। ইমান তাইলে। আর যদি ইমান ন তায়, কাফের মুশরিক বেইমান অলে যত আমল গরিবো গরক, যত ভালা হাজ গরিবো গরক, ইমান ন তাহনর হারনে তারার আমল, তারার হনো ভালা হাজ আল্লার হাঁছে গ্রহণযোগ্য ন। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম আঁরার নবী দুনিয়াত আইবার প্রায় 600 বছর আগে আল্লায় ঈসা আলাইহিস সালামরে আসমানর মইধ্যে তুলি ফেলাইয়ে। জীবিত অবস্থাত তুলি ফেলাইয়ে। দ্বিতীয় আসমানত এহনো আছে। আবার আইবো, আইবার টাইমও হাঁছা অইয়ে। সারা পৃথিবীর মইধ্যে ইসলামী হুকুমত, ইসলামী শাসন ব্যবস্থা কায়েম গরিবো ঈসা আলাইহিস সালাম। আবার ঈসা আলাইহিস সালাতু ওয়াস সালাম স্বাভাবিক মৃত্যুবরণ গরিবো। জানাজা অইবো, কফন অইবো, দফন অইবো। দফন হন জাগাত অইবো? যারা মদিনাতুল মুনাওয়ারাত গেইয়্যোন, স্বচক্ষে দেইক্যোন। আল্লার পয়গম্বরর রওজায়ে পাকত যেঁত্তে মানুষ ঢুকে, আঁডি আঁডি সালাম দিয়েরে যাগই। এডে serial by serial লেহা আছে। ইবা অইয়্যে দে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কবর মুবারক। ইয়ার পাশে আবু বকর সিদ্দিক, ইয়ার পাশে উমর ইবনুল খাত্তাব, ইয়ার পাশে উগ্গুয়া জাগা খালি আছে, এডে কিয়ার নাম নাই। ইবা হার? ইবা অইয়্যে দে ঈসা আলাইহিস সালাতু ওয়াস সালাম। ঈসা আলাইহিস সালাম আইবো দে টাইমর মইধ্যে ইবার চুল ভিজে দে, চুলত্তু ফানি ফরিবো। অর্থাৎ ইবারে যেঁত্তে আল্লায় আসমানত তুলি ফেলার, এত্তে ইবা মাত্র গোসল গরি বাইর অইয়্যে দে। তো গোসল গরি বাইর অইলে মাথা ন ফুছিলে মাথাত চুলত্তু ফানি ন ফরে না? ফানি ইন আইয়নর ফরেও ফরিবো। তো হদ্দে এতদিনে ন ফুয়ায়। ইয়া মাজদি যিন সময় যার ইন আঁরার গনাত, ঈসা আলাইহিস সালামর গনাত ন। ইন আল্লায় চাইলে ফারে দে। কোরআন শরীফর মইধ্যে আছে। হযরতে উজাইর আলাইহিস সালাম এক সময় সফরত যার, গেরাম এক্কান দেহের দে, এব্বে ওইরান। তছনছ অই গিয়ে। মানুষর উঅর দেবাল ফরি গিয়ে দে, মানুষ চাইট্টা অই গিয়ে, আট্টামো হয় দে আঁরার দেশত, আট্টামো দিয়ে ফান অই গিয়ে, চাইট্টা অই গিয়ে। উজাইর আলাইহিস সালামে আল্লার হাঁছে আবেদন গরেদ্দে, মনে মনে হঅদ্দে, "أنى يحيي هذه الله بعد موتها؟" ইনরে কিভাবে আল্লায় জিয়াতা গরিবো আবার? ইমান নাই দে ন, এক্কা প্র্যাকটিক্যালি বুঝিতে চাদ্দে। فأماته الله 100 عام ثم بعثه. সাথে সাথে 100 বছরর লাই উজাইর পয়গম্বররে আল্লায় মারি ফেলি, 100 বছর। 100 বছর বাদে উজাইর পয়গম্বররে আল্লায় যেঁত্তে আবার জীবিত গরি গিয়ে, আল্লায় ফুছার লদ্দে, "كم لبثت؟ তুঁই হতদিন আছিলা?" হদ্দে, "لبثت يوما أو بعض يوم." একদিন অথবা একদিনত্তুন আরো হম কিছু। আল্লাহ হদ্দে, "নয়। بل لبثت 100 عام فانظر إلى طعامك وشرابك لم يتسنه. وانظر إلى العظام كيف ننشزها ثم نكسوها لحما. فلما تبين له قال أعلم أن الله على كل شيء قدير." আল্লাহ হদ্দে, ও পয়গম্বর, একদিন নয়, আধা দিন নয়, 100 বছর ফইয্যন্ত তুঁই মৃত আছিলা, 100 বছর। তার মানে, ইন ইবাল্লাই হিসাব ন অইবো। ঈসা আলাইহিস সালামরে আল্লায় যেঁত্তে আসমানত তুলি ফেলি জীবিত, মাজদি মানুষর লাই আসমানি এলমর লাই সম্পর্ক নাই। আরগুন বেগ্গুনর লাই সম্পর্ক। মন্ত্রীর লাই বালা হাতিল, এমপির লাই এক গলা, চেয়ারম্যানর লাই এক কেঁইল, মেম্বারর লাই এক হাঁডু। যার যার মতে বেগ্গুনর লাই হাতিল আছিল, সম্পর্ক আছিল, কিন্তু এক্কান জিনিসত্তুন বঞ্চিত আছিল দীর্ঘ 600 বছর ফইয্যন্ত, ইয়ান অইয়্যে দে সঠিক এলম, আসমানি এলমর হাঁছে ন আছিল। যার ফলে ফুরা পৃথিবী এনত সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাসী, দুর্নীতি, চাঁদাবাজি, টেন্ডারবাজি, সব কিছু সারা পৃথিবীরে গ্রাস গরি ফেলি। অপরাধকে অপরাধ চলে। কিয়ার কমান্ড কিয়াই ন মানের। এমনকি মানুষ এমন নিকৃষ্ট গিয়ে দে, নিজর হাতে বানাই বানাইয়েরে মূর্তি পূজা গরের, সূর্য পূজা গরের, চন্দ্র পূজা গরের, দুর্গা পূজা গরের, দরগা পূজা গরের, সমস্ত শিরিকি কর্মকাণ্ড, অপসংস্কৃতিয়ে সারা পৃথিবীরে গ্রাস গরি। কিয়ার কমান্ড কিয়াই ন মানে। মরহুম ডক্টর ইকবাল রহিমাহুল্লাহ সেই ইতিহাস বয়ান গরের। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেথা। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেথা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। শাখার ভূতের নইলে পূজা, লোকের মনে পেত ব্যথা। মানত না কেউ দৃশ্যহীন ওই আকারবিহীন খোদার কথা। সমস্ত পৃথিবীর মইধ্যে অন্যায়, কিয়ারে কিয়াই ন মানে। এমনকি উন এত জঘন্য জাতি আছিল দে, এই আল্লার নবী আইবার আগ মুহূর্তে, যিবারে জাহেলি যুগ হয়, নিজর কন্যা সন্তানরে নিজে গাড়িয়েরে মারি ফেলাইতো দে, মারিয়েরে গাইত্তো দে ন। ইনর পার্থক্য বুঝো না? উগ্গা অইয়ে দে মারিয়েরে গাড়ন, মানে আগে মারি ফেলাইয়ে ফরে গাড়গি। ইবা আর উগ্গা অইয়ে দে গাড়িয়েরে মারন, মানে জীবিত মাটির নিচে দাফন গরি দিতো দে মাইয়াফুয়ারে। অফরাধ কি গইজ্জে দে? হনো অফরাধ নাই। তুই মাইয়াফুয়া কে দে? কোরআন শরীফত আছে তো। وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم. يتوارى من القوم من سوء ما بشر به. أيمسكه على هون أم يدسه في التراب ألا ساء ما يحكمون. এই আরববাসী অলর হাছে যেত্তে হনো উগ্গা কন্যা সন্তানর সংবাদ দিয়া যায়, চেয়ারা হালা গরি ফেলে, গুস্সা অই যাইতো, জীবিত মাটির নিচে দাফন গরি দিতো। এদিগ্গিন অন্যায়, এদিগ্গিন অত্যাচার চলে। ইনর কিছু নমুনা এহন বুঝিবেন। আল্লায় কেনগরি আঁরার নবীরে দুনিয়াত আগমন ঘটাইয়ে? ঘটাই সর্বপ্রথম কোরআনর আয়াত নাজিল গরেদ্দে, ইকরা। ফর। কি ফরিবো? হাগডুম বাগডুম গুরাডুম সাজে, কি ফরিবো দে না? আমাদের যেডে এডে দেবালত লই দে, ফড়ো তোমার প্রভুর নামে যিনি তোমাকে সৃষ্টি করেছেন। ইন লেই দিয়ে দে হডে? এন প্রতিষ্ঠানত, যেই প্রতিষ্ঠানত ছাত্র অলরে ফরাদ্দে, মানুষ আগে বাঁদর আছিল, বইতে বইতে লেজ্জান গুঁ অই গিয়ে, ইয়ার ফরে মানুষ অই গিয়ে। শরীফা থেকে শরীফ, শরীফ থেকে শরীফা। ইন ফইত্তো হইয়ে দে আল্লাহ। আল্লাহর পয়গম্বরর বয়স যেত্তে 40 বছর পরিপূর্ণ অইয়ে, আল্লাহর পয়গম্বররে আল্লায় নির্দেশ দিয়ে দে, নবী, 40 বছর পরিপূর্ণ অইয়ে, অনে গারে হেরার ভিতরে অবস্থান গরন, গর্তর ভিতর ঢুকি যন, কিয়ল্লাই? আধ্যাত্মিকভাবে আরো শক্তিশালী অইবল্লাই, শক্তি অর্জন গরিবল্লাই। এডে আল্লাহর নবী এতেকাফত গর্তর ভিতরে, গারে হেরা। এডে জিবরাইল যাইয়েরে হদ্দে, ইকরা, ফর। আল্লাহর পয়গম্বর হদ্দে, মা আনা বিকারিইন, আমি পড়তে জানি না। কিয়া? আঁরার নবী দুনিয়াত হনিক্কেত্তুন লেহাফরা ন গরে। আঁরার নবী ছাড়া কিয়ামত ফইয্যন্ত সাহাবায়ে কেরাম অইতে ধরি কিয়ামত ফইয্যন্ত সমস্ত এলম বেগ্গিন আরেকজনর হাঁছে যাই সিনাত্তুন সিনাত লওয়া ফরে। নিজে নিজে ফণ্ডিত অইলে ঝামেলা, নিজেও ফথভ্রষ্ট অইবো, জাতিরেও ফথভ্রষ্ট বানাইবো। আঁরার নবীরে আল্লায় এমন ভাবে শিক্ষা দান গরিয়ে দে, দুনিয়াত হনো প্রতিষ্ঠানে হইত ন ফারিবো দে মুহাম্মদ আঁরার ছাত্র, হনো শিক্ষকে হইত ন ফারিবো দে মুহাম্মদ আমার ছাত্র, আর হইত। আল্লাহর পয়গম্বরে বয়ান ফরমার, علمني ربي فأحسن تعليمي، أدبني ربي فأحسن تأديبي। যত প্রকারর জ্ঞান, এলম আল্লায় আঁরে সরাসরি শিক্ষা দিয়ে, যত প্রকারর তালিম আল্লায় সরাসরি দিয়ে, যত প্রকারর তরবিয়ত আল্লায় সরাসরি আঁরে দান গরিয়ে। পৃথিবীর হনো প্রতিষ্ঠান, হনো শিক্ষক, হনো মাস্টরে দাবি গরিত ফাইত্তো নয়, ও মুসলমান, তোমাদের নবী মুহাম্মদ আমাদের প্রতিষ্ঠানের ছাত্র বা আমার ছাত্র, এরকম বলার সুযোগ আল্লাহ পাক রাখেন নাই। এতল্লা আঁরার নবীরে আইবত্তু যেত্তে জিবরাইলে হর, اقرأ, ফর। আঁরার নবীয়ে হদ্দে, ما أنا بقارئ, আমি পড়তে জানি না। জিবরাইল আমিনে আঁরার নবীরে সিনাত বাজাইয়েরে উগ্গা চাপ দিয়ে। উগ্গা চাপ দিয়ে। আবার হর, اقرأ, ফর। আল্লাহর পয়গম্বর হদ্দে, ما أنا بقارئ, আমি পড়তে জানি না। আল্লাহর পয়গম্বররে জিবরাইলে আবার চাপ দিয়ে। আবার হদ্দে, اقرأ, ফর। আল্লাহর পয়গম্বরে তৃতীয়বার হদ্দে, ما أنا بقارئ, আমি পড়তে জানি না। জিবরাইলে আবার তৃতীয়বার চাপ দিয়ে। হ চাপ? আমাদের কিয়া? সিনাত বাজাই কা চাপ দিয়ে? কোরআনি এলম, হাদিসর এলম যিন আছে, নিজে নিজে ফরি ফণ্ডিত নয়। আরেকজন জানে দে ইবার সিনাত্তুন এলম ইন ট্রান্সফার অওয়া ফরে, ইঙ্গিত ইক্কা দিয়ে দে। চাপ কা দিয়ে? এই যে হাগজ ইয়ান, ইয়ানর আরেক্কান যদি ফটোকপি বাইর গইত্তো চাইলে, ওই ডেট দি যাই, ফটোস্টেট মেশিন আছে দে, ইবার মইধ্যে দি, যেত্তান গরি চাপ দিবো, এডে লেহা যিন আছে ইন, ইতে তলদি সাদা হাগজ এক্কান দি দি আর উডি ন যাইবো? ন মাতের ও। ইয়ানো কঠিন হতা অইয়ে ন ও। উডি যে, শুধু লেহা উডিবো দে না, ইতে হাগজ ইয়ান দিয়েরে মাথা মাথা দিয়ে এক্কান চুল ফরিগিয়ে, চুল ইয়ান সকত উডিবো না ন উডিবো? জিবরাইল আমিনে আল্লাহর পয়গম্বররে তিনবার কা চাপ দিল? হদ্দে আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইয্যন্ত যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুল অলরে যত এলম আল্লায় দান গরিয়ে, বেগ্গিন জিবরাইলর সিনাত মইধ্যে স্টক আছিল। আঁরার নবীরে ওহী নাজেল গরিবার আগদি জিবরাইলর মাধ্যমে তিন্না চাপ দিয়েরে সমস্ত নবী অলরে যত এলম আল্লায় দান গরিয়ে, এলম বেগ্গিন অটোমেটিক জিবরাইলর চাফর মাধ্যমে আঁরার নবীর সিনাত মইধ্যে ট্রান্সফার গরি দিয়ে। উম্মি লকবে মাহে আরব মরকজে ইমা। উম্মি লকবে মাহে আরব মরকজে ইমা, হর এলম আমল রা তু মুদারি ও মুদিরি। হর এলম আমল রা তু মুদারি ও মুদিরি। একতা কে বওয়াদ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বে মিসল নজিরি। তা মরকজে আলম তুই বে মিসল নজিরি। আদম বসফে মাহশরে যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। জিবরাইল আমিনে যেত্তে তিনবার চাপ দিয়ে, এন আঁরার নবী গরগরাই ফরের। اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم الذي علم بالقلم. علم الإنسان ما لم يعلم. আল্লাহ পাক রব্বুল আলামিন কোরআনর এই প্রথম আয়াতুন যেত্তে নাজেল অইয়ে, আল্লাহর পয়গম্বর এই আয়াতুন নাজেল অনর ফরে আতঙ্কিত অই গিয়ই, ডরাই গিয়ই। দুঁরিয়েরে আইস্যে দে আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার হাঁছে। আইয়েরে হদ্দে, ও খদিজা, জাম্মিলুনি, জাম্মিলুনি, আঁরে এক্কান চাদর জাফাই দিও, বেডশিট জাফাই দিও। ইন্নি খশিতু আলা নাফসি, আঁত্তুন বেশি ভয় লাগের, ডর লাগের, আঁই কেন আর ন বাইচ্চুম ফাল্লার। আঁরা বেগ্গুনর আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা আল্লার পয়গম্বররে সান্ত্বনা দের, কাল্লা ওয়াল্লাহি লা ইউখজিকাল্লাহু আবাদা। না, না, ওগো আল্লার হাবিব, আল্লায় জিন্দেগিত অনরে অসম্মানিত ন গরিবো। কিয়া? অনত্তুন এমন গুণ আছে, এমন চরিত্র আছে, এমন আখলাক আছে, এই আখলাক, এই চরিত্রর মানুষরে আল্লায় কক্ষনো অসম্মানিত ন গরিবো। সুবহানাল্লাহ। এহন হতা অইলদে যে যুগত সমস্ত অফরাধ বেগ্গিন চলের, চুরি, ডাহাতি, সন্ত্রাসী, চাঁদাবাজি, টেন্ডারবাজি, ইন বেগ্গিন চলের। তো আল্লায় ফথম আয়াত নাজিল গইত্যেও, এই আরবর অসভ্য জাতি, চুরি ন গরিস, ডাহাতি ন গরিস, সন্ত্রাসী ন গরিস, চাঁদাবাজি ন গরিস, টেন্ডারবাজি ন গরিস, মাল স্টক গরিয়েরে সাধারণ কাস্টমাররে হষ্ট ন দিস, ইন এক্কানও ন হয়। হদ্দে ফর। ইন্দি গরের দে চুরি, হদ্দে ফর। গরের ডাহাতি, হদ্দে ফর। গরের জেনা ব্যভিচার, হদ্দে ফর। হাইচ্চে না? ন মাতের। বিয়ের মইধ্যে অইন্দর কি? নাজিল গরি এন ন হর, চুরি বন্ধ গর, ডাহাতি, সন্ত্রাসী, রাহাজানি ইন বন্ধ গর, এভাবে আয়াত নাজিল ন গরি। ফথমে আয়াত নাজিল গরেদ্দে, ইকরা বিসমি রাব্বিকাল্লাযী খালাক। নবী, এমন শিক্ষা অর্জন গর, যেই শিক্ষার মাধ্যমে মানুষ আল্লার পরিচিতি লাভ গরিত ফারে। সুবহানাল্লাহ। কিয়া? উগ্গা অইলদে রুগরে চিকিৎসা গরন, আর উগ্গা রুগীরে গরন, বেশ কাম আছে। রুগীরে যদি কেউ চিকিৎসা গরে, কিছুদিন ভালা লাগে রুগীত্তুন, কিন্তু রুগ ভালা ন অয়। এতল্লা নিচেদি লেই দিতে অয়। 15 দিন ফরে আবার সাক্ষাৎ গর। মাইতে জানে দে হাইলে হনো তুই গমতি ন, 15 দিন ফরে আবার আইস। ইবা অইলদে রুগীর চিকিৎসা, রুগর ন। আর যিবা রুগর চিকিৎসা গরে, ইবার মইধ্যে রুগীত্তুন এক্কা ভালা অইতে দেরি অইলেও কিন্তু রুগগান এব্বে গুরাইন্নাদি যাগই। জাহেলি যুগত যত অফরাধ চলের, অন্যায় চলের, কিয়ল্লাই চলের? মানুষ ধুকাবাজি কিয়ল্লাই গরের? বেইয়র হক কিয়ল্লাই মারি হার? বইনরে কিয়ল্লাই তরহাত্তুন মাহরুম গরের? চাঁদাবাজি কিয়ল্লাই গরের? সন্ত্রাসী কিয়ল্লাই গরের? বেগ্গিনর ফিছে হারন অইয়্যে দে মানুষল্লাই আল্লাল্লাই সম্পর্ক নাই, আল্লারে ন চিনের। র‍্যাবরে ডরার, রবরে ন ডরার। ফথ যাইবো দে নেতারে ডরার, জাহান্নামত যা ফরিবো দে আল্লারে ন ডরার। আল্লাহ পাক রব্বুল আলামিন সর্বপ্রথম কোরআনর আয়াত নাজিল গরি অপরাধমুক্ত রাষ্ট্র গঠন গরিবল্লাই, দুর্নীতিমুক্ত রাষ্ট্র গঠন গরিবল্লাই প্রথম নম্বর ফর্মুলা দেদ্দে, ও জগৎবাসী অল, আগদি কোরআনি শিক্ষা সমাজর প্রতিটা স্তরত বাস্তবায়ন গর। সর্বপ্রথম ইকরা বিসমি রাব্বিকাল্লাযী খালাক, খালাকাল ইনসানা মিন আলাক, ইকরা ওয়া রাব্বুকাল আকরামুল্লাযী আল্লামা বিল কলাম, আল্লামাল ইনসানা মা লাম ইয়ালাম। আল্লাহ পাক রব্বুল আলামিনে হদ্দে, সর্বপ্রথম সহি এলম কোরআনি শিক্ষার মাধ্যমে মানুষ যেঁত্তে আল্লারে চিনিবো, তইয়েরে ডরাইবো দে, ন ডরাই, ন চিনিলে কক্ষনো ন ডরায়। ডরায় দে হনে? চিনিলে না। ন? উগ্গা ছোঁডো ফোয়ার সামনে যদি উগ্গা জোঁরাব দিলে, ইতে ফুলবল ইটা আর ইবা ধইত্তো চাইবো। ইতে ন চিনে দে। আর যদি এরকম বুড়া মানুষর সামনে জোঁরাব ফালাইলে, চিনে দে উগ্গা মানুষর সামনে যদি জোঁরাব ফালায়, চিক্কির মারিবো দে ন, লুঙ্গি তো খুলি যাইবো, ফাল মারিবো দে। ডরাইবো কিয়া? ডরাইবল্লাই চিনা ফরিবো। ইয়া আল্লারে ন ডরার, আল্লারে ন ডরার কিন্তু আল্লারে ন চিনে। ইতে এন ফন্না ফরিগিয়ে দে, যে ফন্না ইতে হদ্দে, there is no god. আল্লাহ বলতে কিছু নাই। নাউজুবিল্লাহ। ইতে আল্লাহরে তো স্বীকার ন গরের, ডরাইবো কেনগরি? এতল্লা হদ্দে সর্বপ্রথম কোরআনি শিক্ষা, ইসলামী শিক্ষা, দ্বীনি শিক্ষা সমাজর প্রতিটা সেক্টরত বাস্তবায়ন গরো। মানুষ আগে আল্লাহরে চিনক, চিনিলে না ডরাইবো, ন চিনিলে ডরাইবো কেনে? اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم. সর্বপ্রথম এই আয়াতুনর মাধ্যমে আল্লায় সারা পৃথিবীত অপরাধ, অন্যায়, অত্যাচার, ইন বেগ্গিনরে দূর গরিবাল্লাই উগ্গা ফর্মুলা দিয়ে দে, তোঁয়ারা সমাজর মইধ্যে কোরআনি শিক্ষা বাস্তবায়ন গরো। তার মানে বেগ্গুন মৌলভী অইতে হদ্দে ন। ইয়ান তো নসিবত থাইলে আরো ভালা। অন্তত বেগ্গুনরে আলেম ন বানাইলেও প্রাথমিক শিক্ষা, নুরানি শিক্ষা বাধ্যতামূলক গরো। আঁই 4-5-6 বছর আগে বেড়া তেড়া দিয়েরে এলাকার মুরব্বি অল লই, ইয়ে তো খুঁড়াগার গেইলাম যে, উদ্দেশ্য আছিল দে ইয়ান কি, আঁরার এলাকার সন্তান অলর নিয়ম অইয়ে দে, এনে এক্কা গরি ফরফর গিয়ে অইলে মত্তর, তোর বাপ ভাত দিয়া গই, হডে, কেঁচুয়ালা। ইনে কইলে পরিবেশ অই গেল গই দে। তো অন্তত 2-3 বছর নুরানি শিক্ষা যদি বাস্তবায়ন গরে, আজিয়া মাইকিত গরি গরি ফরিক্ষাত ন দেহন কি, আসমাউল হোসনা, আল্লাহর 99 নাম ফোয়ালে মুখস্থ হর, মাশাআল্লাহ। সূরা ফাতিহা, সূরা ইয়াসিন ইন হর। তো বস এদ্দুর অইতে যথেষ্ট। আঁই আউজুবিল্লাহ শুদ্ধ গরি ন জানি, এই নুরানির বরকতে আঁর ফোয়ায় সূরা ইয়াসিন ফরে। ওই তো। সূরায়ে ওয়াকিয়া ফরের, আল্লাহর 99 নাম মুখস্থ, আঁই তো সউয়ানও ন জানি। 2 রাকাত নামাজর মইধ্যে 60 মাসআলা প্র্যাকটিক্যালি দেহাই দের, আঁই ফাঁচ্চো ন জানি। এতল্লাই আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ও দুনিয়ার জগতর বান্দা বান্দি অল, নিজর সন্তান সন্ততি অধীনস্থ যারা আছে, বাধ্যতামূলকভাবে কোরআনি শিক্ষা দিবা। প্রাথমিক শিক্ষা কোরআনি শিক্ষা দিয়েরে এবার স্কুলত যক, অসুবিধা নাই, কলেজত যক, অসুবিধা নাই, ভার্সিটিত যক, অসুবিধা নাই। ডক্টর ইকবালর মতো এত বড় দার্শনিক ইবা হদ্দে, ও জগৎবাসী অল, তোঁয়াত্তুন মনে হইলে কলেজত ফরো, মনে হইলে ভার্সিটিত যঅ, মনে হইলে সমুদ্র সৈকতর ভ্রমণ গরো, মনে হইলে আকাশপথে ভ্রমণ গরো, যেদিক্কিন মনে হয় গরিত ফারিবা। শুধু এক্কান দাবি অইয়ে দে ইয়ান, তোঁয়ারা যেডে যাইবা যঅ, যে হাজ গরিবা গরো, তুঁই মুসলমান, তোঁয়ারে বানাইন্যা একজন আল্লাহ আছে, সেই আল্লাহর সামনে জবাব দিয়া ফরিবো দে ডর ইয়ান অন্তরত রাহিবা। সুবহানাল্লাহ। ইয়ান তাইলে রাষ্ট্রনায়ক অইলেও খিয়ানত ন গরে। আজিয়ার প্রধান অতিথি আল্লামা ডক্টর আ ফ ম খালিদ হোসাইন হাফিজাহুল্লাহ। হুইন্নন না অনরা? হুজুরর মন্ত্রণালয়র অধীনে হজত গেইয়ে দে যাত্রী অলে যা টিঁয়া ফইসা দিয়ে, বাইস্যে দে টিঁয়া, যার যার টিঁয়া তারে তারে ফিরাই দিয়ে দে, হুইন্নো না? ন হুনিবা তো, গম্ভীর ন হুনে মাইনষে। হানত অঁল দিতাই। মেজাজ এত নোংরা অই গিয়ে দে। বাগানর মইধ্যে কুত্তাও ঢুকে, মানুষও ঢুকে। মানুষে বাগানর ফুল্লুন চায়, কুত্তা ইতে ফেহানা হন্নত আছে ইয়ান চায়। এই ডক্টর খালেদ সাবর অধীনে যেদুক্কুন মানুষ হজত গেইল, টিঁয়া বাইস্যে দুন, যারগুন তার হাঁছে ফিরাই দিয়ে। বাংলার স্বাধীনতার ইতিহাসর মইধ্যে এই নজির, এই রেকর্ড আর কেউ দেহাইত ন ফারে। ইয়ানল্লা কইদ্দে এরি, এই দেশ ইয়ান, দেশর সম্পদ, দেশর জনগণ, ই বেগ্গিন নিরাপদ অইয়ে দে আল্লাহওয়ালা, হক্কানি, দ্বীনদার, নেককার মানুষ অলর আতত, উলামায়ে কেরামর আতত। আর নইলে من ترا حاجی بگویم، تو مرا غازی بگو. আঁই তোরে হাজি ডাইক্যুম, তুই আঁরে গাজী ডাইস। 50-50, ভাগ ফোয়ান ফোয়ান। জনগণ মরি ছাই যোগ্য আরই নাকি? দ্বীনি শিক্ষা এত গুরুত্বপূর্ণ দে। কিন্তু আফসোস, যেই জাতির, ডক্টর ইকবাল হদ্দে, যেই জাতির জ্ঞানর সূচনা অইয়্যে দে ইকরা দি, কি দি? আঁরার ফরার শুরু কি দি? ইকরা দি। কিন্তু ইকরা দিয়েরে যিন ফইত্তো হইয়্যে, 60 বছর অইয়্যে দে কিয়া ন? এই 30 রোজা গেল দে। হনো ফাতা ফরগি কোরআন শরীফ? حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ অপরাধমুক্ত সমাজ, অপরাধমুক্ত রাষ্ট্র যদি গঠন গইত্তো চাইলে দ্বীনি শিক্ষা বাস্তবায়নর বিকল্প হনো ধারা নাই। আগে মানুষ আল্লারে চিনক, আল্লারে চিনিলে আল্লারে ভয় গরিবো, ইয়ার ফরে যাইয়েরে মানুষ অটোমেটিক সমস্ত অপরাধত্তুন বাঁচি থাইবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন। وآخر دعوانا أن الحمد لله.